UFC의 많은 선수들이 10kg 이상 또는 그 무게 가까이 리게인을 합니다. 개체를 할 때는 수분까지 쫙 빼서 수척해진 상태로 체급한 개 체중을 맞추고 시합날 언제 그랬냐는 듯 10kg 이상을 찌워서 나오는 것이죠. 이에 김동현이 꽤나 괜찮은 아이디어를 제공합니다. 나는 그 스테로이드에 대한 것도 불공평한 걸 얘기하지만 나는 살 빼고 많이 안 올라와서 리게인이 아예 안 되니까 그래플러들은 몸을 자꾸 싸우니까 5kg 차이 하면 그게 엄청 커요. 내가 생각하는 거라면 감량은 해야 되거든. 그렇게 안 하면 또 펠백업이 생긴다고. 리게인을 다음 한계 체중 이상 올리면 안 되는 걸 해야 돼. 웰터급 77이잖아. 미들이 차잖아. 그 이상 올라가면 뭔가가 있어야 돼. 근데 그게 해서 나는 리게인이 안 돼, 피곤해. 그러면 미들급 가야 되는 거야, 그 사람은. What's the point of us going down to 77 to go back up and meet at 83, 4 kilo? They should ban weight cutting. They can follow your weight throughout the camp also. It would make the life of the fighters a lot easier if they didn't have to cut weight.